接下來請收看中嘉新聞。大家好，我是秦玉純，歡迎收看7月26號禮拜三的中嘉台南地方新聞。有袂少阿公阿嬤從來毋捌去學校讀過冊，所以華山基金會佮台灣歷史博物館特別為𪜶開設一工的課程，予𪜶體驗做學生的滋味。而且佇課程結束了後，閣予𪜶穿上學士衫來領證書，實現𪜶做學生的夢想。對著學生無愛阿公阿嬤，佇老師的帶領之下，唱著童謠，回憶細漢的時光，也動手製作紙風車，體驗學生囡仔上課的情形。對𪜶來講，會當講是真難得的經驗，也相當的趣味。我咧做六七歲就做工課，做咱這個田呢，也無讀冊啦，嘛攏無學人唱歌，毋知唱歌攏袂曉是啦。食老還閣佇這頂帽仔，感覺足歡喜。食老閣讀冊嘛，感覺足歡喜。對著從來毋捌上過課的阿公阿嬤來講，上課經驗會當講是非常難得，𪜶更加毋知影放暑假是啥物滋味。這次借著華山基金會佮台灣歷史博物館的合作，予𪜶有了坐佇教室聽老師上課機會。是因為我們去訪視長輩的時候，然後他說曾經就是說他沒有上過學，心裡面有一些的遺憾。那在我們就是服務的過程裡面，我們就是希望圓滿長輩心裡面遺憾的那一塊。那所以才有了今天，就是有這個機會跟台灣歷史博物館合作，然後帶長輩來這邊，然後體驗上課的感覺，甚至就是我們要頒給我們百歲的長輩一個人生的證書，因為他們用自己人生輝煌的故事，然後輝映了這個100年的台灣的歷史，這樣子。為著彌補阿公阿嬤佇反共時代無法度佮學校上課的遺憾，台灣歷史博物館借著館內原有的場景，來呈現當時時代的氛圍，希望藉著課程的安排，增加老大人社會參與的機會。在二樓的這場設展場景當中，剛好有這個日本時代，這個反共的這個時代的這個教室，然後剛好是這個歷史的場景，也可以還原當時的這個整個教室的氛圍，所以我們就立馬跟他們討論，好，我們就讓長者在這裡享受，如果在他們的生命中可以上課的滋味是什麼，這樣子，那也特地安排了符合他們的身心狀況可以手作的課程，還有他們那個年代的音樂。所以會有安排了兩堂課，一堂課是美術課，然後一堂課是音樂課，這樣子。而佇課程結束了後，館方也特別予阿公阿嬤穿上學士衫佮學士帽仔，進行掛穗頒證的儀式，替阿公阿嬤圓了𪜶人生的夢。台新聞記者郭博義採訪報道。暑假是真濟小朋友上蓋期待的日子，毋過對學校的督工來講，卻是煩惱的開始。因為督工愛放無薪假，無錢通好趁。議員李文靜認為，暑假時資方無提供勞務，並毋是督工無願意工作，所以要求政府改善保障督工的權益。暑假期間，學生攏放假，學校也無提供營養午餐，因此學校督工佇學生放假的時間也變成無工作、無領薪水。議員李文靜指出，學校督工是無定期契約工，有勞健保，只領基本的薪資，扣掉寒暑假，所得閣較少，認為已經違反勞基法規定。這個督工伊佇暑假的這個中間，伊嘛是愛生活，伊嘛是愛食飯啊，愛趁的是敢若一個基本的薪資爾，吼，啊伊2個月伊無領薪水，伊欲按怎活落去？伊欲按怎講會當去照顧伊的這個家庭？吼，所以咱對這咱就會當看出來講，這個督工啊，吼，伊佇暑假的時陣是咱政府咱無工課予人做，毋是講這個督工伊無愛來做工課，吼，伊有工課欲予做，伊無愛來做。吼，是因為咱政府咱無工課通予人做，所以咱袂使講因為按呢就欲共人扣薪水吼。所以咱希望講彼个市政府吼、教育局吼，這个問題我佇議會啊，我有若有質詢啦吼，我有若有來建議吼、要求吼，啊嘛有請勞動部吼愛來。既然地方若無法度處理，咱勞動部就愛來做一个解決，做一个處理。教育局表示，學校督工的工資計算以及發薪水的日子，學校攏有佮督工進行簽約。而佇寒暑假期間，包括廚房環境的清理以及參加衛生工作，攏是必須再支付薪水。對此，議員李文靜這是表示會繼續佇議會提出質詢，要求保障督工的權益。台新聞加上郭博義採訪報道。議員呂維穎佮府城關懷協會共同合辦的106年議長盃3對3籃球鬥牛錦標賽，8月12號將佇台南市立體育場的籃球場正式舉行，希望帶予民眾一个健康有活力的暑假活動。暑假來到，為著欲帶予民眾一个健康的休閒活動，今年度的106年議長盃3對3籃球鬥牛錦標賽。希望透過球賽競爭來以球會友，並培養民眾運動的習慣。議長盃，吼3對3鬥牛錦標賽，吼啊時間佇8月12號，吼8月12號佇咱的台南體育場的籃球場嘛是佇阮的南區。吼啊，阮總共分做兩組，第一是國中男子組，吼啊第二個是社青組。好，國中男子組就是指我們台南市不管是公立或私立的所有的國中生，哦都可以報名來參加。那我們的這個社青組就是指我們的高中以上，好啊，包括成年人啊，都可以來報我們的社青組。好，那每一組呢，個別是30隊，好啊，這個每組30隊。我們也這個取前四名，那第一名的獎金是5000塊，好啊，所以兩組就取2名的冠軍，好啊，2名的亞軍，好啊，2名的這個第三名跟2名的殿軍，哈，各取這個一組這樣子的哦，好啊，所以如果需要報名的所有的好朋友，好啊，都可以來到我的服務處，好，大成路2段165號。好，報名的電話是2652868。主辦單位期望透過這屆的籃球比賽，來達到健康佮社交這兩个目的，同時也予有共同興趣的青少年朋友會當互相交流，來養成良好興趣。台南新聞王子豪、張偉忠採訪報道。位佇東區南天府三頓一屆主委遴選，佮北京廟宇遴選的方式無仝，是依照廟林的傳統，用跋杯請文行聖地做最後的裁決。這種特殊的民間方式，帶大家做伙來看覓。南天府3年一度的主委遴選，依據開廟以來的傳統，昨下暗由文行帝君做出上屆最後的裁決。佇咧經過濟濟委員的跋杯之下，最後由當年服務廟方的王景元先生得著主委這个職務，負擔著未來廟務的重擔。南天府吼啊，這个3年一屆啦吼，這个主任委員吼，都佇昨暗吼，按呢來這个跋杯產生啦吼，啊，跋主公吼，南天府新的講呢，啊，這个托付的啊，主委的這个，就是咱王建元先生啦吼。伊來當選著啊主委，啊當然咱南天府佮以往的這个啊廟宇吼，會產生的主委較無仝，咱是哦神明吼用杯信來這个產生啦吼，啊一般的廟宇是攏用啊投票選舉的方式，所以吼咱的傳統啊南天府的這个管理委員會一路行來，就是攏用，予咱主公南天門神咧講，啊來用杯信來指點吼，啊所以按呢昨真圓滿順利來產生著啊咱的主委員王建元先生吼，啊副主委員徐順良先生吼，啊常務監察著咱蘇新田先生啦吼，啊其他這个委員等呢，都20位啦吼。新任的主委第一个重大的任務，就是接紲落來，南天府佇咧農曆7月1號將欲舉辦的天地人三界超度大法會，欲來幫助祖先佮眾善神大德累積功德。7月普渡大拜拜吼，咱南天府也嘛是做一个唯一無仝的所在，就是啊，這个有一個法會台36尺吼，啊，就是啊做這个天地人三界靈修拔盡超度的大法會。這嘛是誠有特色啦吼，啊，所以佇7月初，農曆的7月初開始吼，到7月14，按呢誦經禮懺，然後14呢，啊圓滿的時陣呢，咱用道教的方式，啊來這个普渡啊法會大拜拜吼，啊會當按呢利益眾生啦吼，啊這个啊陰陽兩利吼，講起這是一件真殊勝的。這个好的代誌吼，來分享予所有咱的啊先進大德，大家當來共同參與這次的盛會啦吼。當天現場將會有36尺的超懸法台，欲來進行莊嚴的誦經禮懺，也邀請眾善神大德一同參加這場普渡大拜拜，做伙為眾生祈福。台南新聞王子豪、張偉忠採訪報導。咱先歇睏一下，馬上轉來新聞現場。正確開啟車門很重要，不然怎麼開呀？下車要轉頭注意後方來車，再慢慢開車門。這是兩段開車門啦，兩段式開車門，兩段式開車門，兩段式開車門，因為很重要，所以要說三次。打開一本書，每頁在發亮，文字變魚兒，游在大海洋，充滿了。歡迎你和我一起來收看《非讀不可》，台南愛讀冊。當年記錄烏面蜊皮生態攝影師高議員，將伊長期佇咧七股、嘉定，甚至嘉義布袋、東石等地水岸所記錄的烏面蜊皮生活，佮美麗姿態，透過展覽，佮大家做伙來關心分享。佇遮的每一張相片，攏記錄著烏面蜊皮日常生活。這也是生態攝影師高議員用長年的時間等待，用相機去翕下彼個瞬間。烏面蜊皮上蓋媠的姿態。生態攝影師高議員伊也表示，想欲從事生態攝影，上蓋基礎的攝影工具佮技術是一定愛有，但更加重要的是愛有耐心去等待，去等一个上讚的光線佮上媠的姿態。第一個，它離我們很遠，一定要透過那個望遠鏡頭才可以拍得到，而且還要時間要等得很久。有時候你等個4小時甚至一天，它不一定會出來，所以那種耐力、恆心是很重要的。那今天我這個追尋琵鷺8000個日子，就是我的有恆心毅力的表現。那我把他的行為歸成2大類，第一類是靜態，第二類是動態。然後從睡覺開始到他的點點滴滴。一系列的行為啊，對我來講，我也是只是開始，我還會再努力。每一屆滿心歡喜的期待，每一屆等候，生態攝影師高議員當年累積了濟濟烏面蜊皮相片，伊對水岸生態以及烏面蜊皮也因為當年的研究愈來愈熟，也予伊佮參觀民眾解說的時陣，跤手並用去做上蓋容易了解形容。伊也希望藉由相片的展出，予較濟人會當熟悉並了解維護水岸生態的重要性。台南新聞王子豪、張偉忠採訪報導。一般若是靠家己的意志來解薰，通常100人當中只有5個人會成功。所以為著欲提懸民眾解薰的成功率，貴綜合病院的解薰門診不但有專業的醫師會當做諮詢，而且用一个後個月開辦解薰班。根據衛生福利部的資料，食薰是危害國人健康的重要原因之一。但是因為尼古丁的戒斷症狀是生理合併心理的，所以更加歹戒掉。一般人靠意志力戒煙的成功率，大約100個人只有5個人。但是如果配合病院診所戒煙門診，成功率將大幅度提懸。門診我都會建議說，強化他的一些戒煙的一些理由，包括說省錢啊。你看一個月如果真的戒煙成功，他可以一個月省下多少錢這樣子，然後他一些身體的改善的狀況也可以明顯獲得一些改善。啊，基本上如果他有一些困難點還是怎麼樣，我們都會一起討論。我們也有門診的戒煙的衛教師可以作為協助。目前我們當然是強化他動機的部分，還有一些口服用藥、貼片可以使用。口服用藥現在最新的反而是以戒避式的藥物為主，哦，因為它可以阻斷一些尼古丁的一個作用，還可以減少它一些抽菸的一些感覺，這樣子，它算是比較效果比較好的藥物，這樣子。台灣食薰人口大約400萬，目前隨著薰價調起，戒薰的人口嘛愈來愈濟。為了提懸民眾戒薰成功率，貴綜合病院將佇後個月開辦免費的戒薰班，提供專業的諮詢，歡迎有意願戒薰的民眾踴躍參加。台南新聞郭博義採訪報導。佇日本時代起好的台南車站佮鐵枝路，雖然成為府城進步的基礎，毋過隨著都市發展，鐵路不止切斷都市兩邊的生活空間，甚至定定發生事故。經過20幾冬的爭取佮溝通，台南鐵路地下化總算佇今年3月份，率先佇仁德段發包動工。透過專題報導，帶大家做伙來了解。根據台鐵局在民國106年統計，每日約有200多班列車通過台南，並集中在尖峰時段，不僅阻礙通行，更有交通安全疑慮。伊足濟吼，像這個吼，攏，這個這軌道頂頭攏有車，哦，啊，咱嘛是照常，嘛是烏多擺啊車，尤其車上危險嘛，車閣停佇這軌道頂頭，啊，有當火車來袂赴啊，啊嘛，彼有的火車就高壓放落來，伊嘛是去撞過啊，嘛捌撞斷來啊。所以足危險的，所以啊，開始做鐵路地下化。從日治時期就建設的台南車站與鐵道，奠定了府城都會核心的發展基礎。然而，隨着都市逐漸發展，平面鐵路不僅切割了兩側道路系統與生活空間，鐵路行車產生的噪音、震動及平交道交通阻塞衍生的空氣污染、能源消耗等公害，更嚴重影響鐵路沿線環境景觀及品質。鐵路沿線有8處地下道、2處鐵路橋涵及3處路橋，周邊環境雨漏，維護清潔不易。為了消弭這種種問題，交通部鐵工局研議辦理台南市區鐵路地下化計劃。但台南市區現有鐵路沿線路權寬度僅約14到21公尺，無法同時滿足維持現有鐵路正常營運及鐵路地下化工程施作所需空間。因此，不論採行何種可行之鐵路立體化施工方案，均會造成沿線拆屋。在多方考量下，行政院最終核定影響最小的方案，也就是直接在現有軌道東側下地施工，影響私有地2.88公頃，佔工程總面積16.6%，約323門牌戶。而如何兼顧執行中央政府核定國家型建設計劃的責任，與照顧市民生活的使命，成為市府必須積極面對的課題。針對鐵路地下化工程受拆戶，市府提出專案照顧住宅方案，新建照顧住宅供地下化工程受拆的合法住戶，以成本價來選購，解決受拆戶居住的問題。而照顧住宅基地就位於台南市東區生產路與鐵路交匯處，生產路南側。基地鄰近文化中心、巴克里公園、台南都會公園。基地就在未來南台南車站對面，住商條件良好，並委託台南在地優質建築團隊富力建設來興建，在市府的監督下，保障住宅居住品質。鐵路地下化專案照顧住宅於104年7月8日至9月8日受理受拆戶登記申購，共計收到201戶受拆戶登記申購。抽籤作業於104年11月2日，在律師、會計師以及與會媒體、申購人共同見證下圓滿完成。後續共計181戶完成選位。照顧住宅工程已於104年8月動工，至今結構體已接近完成，並於106年2月20日依照工程傳統習俗舉行鐵路地下化專案照顧住宅上梁典禮。我們屬於仁德段部分了，已經在今年的3月份了，已經發包哈，來動工哈。我們期待啊這一條這個鐵路地下化工程哈。大概目前我們交通部鐵工局啊，預計在113年啊，大概沿線大概全段啊這個通車哈，大概啟用。那我們期待這個工程啊進行當中啊可以非常順利哈，讓台南市啊鐵路沿線啊，包括我們這個比較東半段啊西側啊，尤其是我們東區啊北區仁德區哈，跟我們中西區啊市中心的這個連接，未來道路的連接啊可以更順暢。啊，整個都市的發展啊，可以緊密的結合在一起。配合鐵路地下化工程興建，將開闢寬約25到40公尺、長約5公里的公園道。未來也將新闢林森跟南台南站，希望借由鐵路地下化建設，縫合府城百年時空軸線，既能準備重大建設與都市基礎工程，提升公共建設附加價值與都市發展效能，亦可達成交通改善效益，促進都市整體發展與進步，並由全體市民共享公共建設之效益與成果。新聞最後，咱趕快來關心氣象。今仔載是好天，中晝過後短暫雷陣雨天氣，溫度28度到33度，落雨幾率4成。海面平均風力4級到5級，上大陣風是7級。感謝你收看7月26號的中嘉台南地方新聞，我是陳碧泉，咱再會。